ดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยฮานอยพี่น้องเนาะ ก็มาเบิ่งนำกันนะครับ สำหรับแนวทางฮานอยมื้อนี้เนาะพี่น้อง สำหรับรอบพิเศษเนาะพี่น้องเนาะ ให้เด่น 8 กับ 9 เนาะ รอบพิเศษเด่น 8 กับ 9 บางคนมันออกเนาะ 92 82 สำหรับรอบพิเศษเนาะพี่น้อง สำหรับรอบพิเศษก็ถือว่าปังเนาะพี่น้องเนาะ 82 ตรงๆ 92 ตรงๆ พี่น้อง ก็ถือว่าปังเนาะ สำหรับรอบพิเศษเนาะ มาเบิ่งรอบปกติบาดนี้พี่น้อง รอบปกติออก 064 ข้างล่าง 78 สำหรับรอบปกติบ่ผ่านพี่น้อง รอบวีไอพี 38 ให้รอบปกติมาออกวีไอพี ข้างล่าง 20 เข้าแต่ตัวเด่นพี่น้อง วีไอพี ก็ไปตามกันต่อเนาะพี่น้องเนาะ มีเอฟซีบอกว่าอยากได้แบบเก่าเนาะพี่น้องเนาะ เดี๋ยวบ่าวภูมิก็สิให้ชุดเดียวเนาะพี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ มันก็ตามกันต่อเลยครับ ก่อนวันที่ 25 เด้อพี่น้องเด้อ 25 พฤษภา 68 ก็สามน้อยเนาะพี่น้องเนาะ ก็ให้สามน้อยเด้อครับเด้อ ก็สามน้อยเนาะพี่น้องเนาะ สำหรับก่อนวันที่ 25 เนาะพี่น้อง มาเบิ่งตัวเด่นนำกันพี่น้อง สำหรับเด่นนะครับเนาะ เอฟซีบอกมันหลายไปบ่ฮู้ บ่าวภูมิก็สิให้เก้าคู่เนาะพี่น้องเนาะ สำหรับชุดเก้าคู่ สำหรับตัวเด่นอื่นนะครับเด้อ 5 6 7 เด่น 5 6 7 เนาะพี่น้องเนาะ เดี๋ยวพี่น้อง เด่น 5 6 7 เนาะพี่น้องเนาะ ก็มาจับคู่ที่บ่าวภูมิเด้อพี่น้อง ว่าสำหรับเด่นเนาะ เด่น 6 กับ 7 พี่น้อง อันนี้คือชุดเด่นนะครับ 68 69 60 78 9 70 78 ออกแล้วก็ออกอีกนะพี่น้อง 8 9 50 นี่เด้อพี่น้อง สำหรับชุดเต็มเนาะพี่น้องเนาะ เดี๋ยวผมสิมาให้ชุดวินนำพี่น้อง มาเบิ่งชุดสามตัวนำกันบัดนี้พี่น้อง สำหรับชุดสามตัว สองตัวนะครับ พอเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ 6 อันนี้คือตัวบ่าวภูมิมักเลยครับเด้อ ไผมักก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel เลยนะครับเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ด้วยครับ สบายดีครับ